ไปมาว่าอะไรมา จ้า ฉันสิขึ้นเอารถซะก่อน แต่ในเมืองในวัง โพดโพ ถ้าเสียเขาในเมือง อันไหนของหนู อยู่ในนี่แหละ เออ ยังบ่ทันว่า ไปมาจากบ้าน 200 ปลาย มาน่ะจังแยก โอ้ย ผู้ใดคือมาเมาบักอันสมก็ได้ ไปอีกแล้ว ผู้อีหยังอันนี้เครื่องท่าหยัง สี ที่ไหนสี สีผ้าหยัง สีท่าใหม่บ่ จักน้ำมัน อันนี้มันเป็นอันอีหยังก็เขาเอิ้นหยัง เทรนเนอร์ เออ น้ำมันลีน น่าจะไป เอาน้ำมันสน สิเอาไปท่าใส่หยังในเฮือนใหม่บ่ ขึ้นเอารถจัก เว้าแล้วจะมาท่าในเฮือน แม่นเนาะ เพิ่นมาแต่มุกจ้ะพี่น้องจ้า สวัสดีอีกรอบเด้อค่ะ นี่ก็มาแวะสั่งขนมนำเพิ่น แล้วก็สิเอาเงินของคุณพีทนะคะ เพิ่นเหมาผัก แต่ว่าผักเพิ่นนี่ เดี๋ยวจังไปเบิ่ง เดี๋ยวจังไปเบิ่งว่ามันได้ แต่ว่าคันมันได้มื้อใดก็จังให้เพิ่นเอาไปแจกก็แล้วกันเนาะ ตามนั้น เดี๋ยวเราเบาเอื้อมาก่อน จ่ายเงิน สั่งขนมมากิน สั่งตัวใด เงาเงา ก็ลบออกเท่าไหร่ ถ้ามีเผือกนะอร่อย 207 บาท แล้วของอาจเท่าไหร่ล่ะ ของอาจมันคิดเขียนบอกว่า ใส่สับปะรด อ้าว อันนี้นะคะ เงินอุดหนุนผักของคุณพีทนะคะ เออ เห็นแล้วคอมเมนต์เข้ามาในช่องเราอยู่ แต่ว่าผักเพิ่นน่ะตอนนี้มันยังบ่ทันเจริญเติบโต บ่ทันได้พอขายเด้อจ้าพี่น้อง เพิ่นก็เลยให้มื้อใดเพิ่นเก็บแล้วจังให้เพิ่นเอาไปแจกเนาะ เพราะว่าเพิ่นว่า แต่ว่าเพิ่นว่าขอ มีแต่บัญชีเจ๊สีก็เลยโอนมาให้ทางเจ๊สีเอาให้เพิ่น ขอบคุณหลายๆ เด้อ ขอบคุณ เอาไป ถ้ามาแจก กามื้อใดพุ่นแหละจังเอาไปแจก เพิ่นว่าตะกี้เพิ่นว่าถ้ามีสลัดก็เก็บไปให้ยายบัวกินกับให้ลูกค้ากินตัวเดียว แบบนี้เนาะ สลัด ช่วงนี้มีแต่ผักกาดช่อมนะจ้า ผักกาดซ้ำลอม ฝอยทอง ว่าเอื้อเพิ่นไปอันมุกเนาะก็เลย ของอาร์ตี้ สั่งเพิ่นซื้อขนมซีรี 29 กับ 39 ก็ ของอาร์ตี้ 68 บาท ลบมึงดู 68 บาท ลบเรา 207 207 บาท 07 ลบ 68 เหลือ 139 บาท ขนมเซเว่น ก็มีเงิน มาแต่ใสก็แต่งตัวดีแท้ มีเงิน ปกติของใส่ทุกวัน 110 เนาะ 110 คนสวยอะเนาะ มีแต่ฮอตคลิป มีแต่ถ่ายไปก็พาเขาไปหาหมอ แล้วก็ออกมา แล้วก็ว่าสิถ่าย แล้วก็โอ้ มันนี่มาเต็มบ่ บ่ได้อิหยังแน่ แล้วก็เลย บ่ บัดนี้ 139 เอาแบ่งพันแหลมมาโลด บ่มี น่ะ ก็กระเบงพันคือกัน ร้อยเท่าไรนะ โอ้ย จะจ่ายเนี่ยเสียโอ เอามาอีก จ่ายเนี่ยเสียโอ คือเทียเรียนเรียน มี 9 บาทด้วย โอ้ย พี่น้อง ว้าว อันนี้ก็ว่าเด้อ ร้อย เออ พอดี 140 บาท พอดี อ้าว มันขาดทื่นน่ะ บาทหนึ่ง จ้า ขายง่าย ของอาร์ตี้ อันนี้มากินอันนี้แหละ อาหารแรง อันนี้ก็บอกปฏิเสธกันได้บ่ เอา มาตบ เด้อ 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 โอ้ สะบ่ได้เห็น อย่ามา อย่ามา บอกว่าอาร์ตเอาอยู่ขนมอันนี้ บ่ หรอ เอา แบ่งครึ่ง แบ่งครึ่ง สิมาฮอดเฮือนแล้วสิมาแบ่งครึ่ง เออ หมู่ละสองก้อนนี่ ขนมอันนี้เนี่ย อันนี้แหละอาหารแรงเฮ้ยเอ้ย เรื่องของเรื่องโทรหากันคักแน่พี่น้อง อาร์ตมีเสียอยู่ขนมแซนด์วิช บ้า บ้า มาแบบละเอียด มันเรื่อง อะไร 60 68 68 พอดี 168 บาท ว้า เพิ่นคือเมาหมกสมแท้ ที่แรก หมกสมนะ เออ 2 โล 50 บาท น้ำมันมันมีเงินน้อย เท่าไหร่ก่อน 168 บาท แล้วก็ทอน 168 ทอน 136 32 มันมีบ่เนี่ย มันมีบ่เนี่ย 333 โอ้ แล้วมันบ่มีของเงินแล้ว โอ้ เนี่ยเนาะ ยิ้มมาเอา เอามาเด้อค่ะ กูหิวโลหนึ่ง นั่น เอากะติดเอาเว้ย เฮ้ย เฮ้ย กระชาหมูสิหยิบให้แล้ว ร้อยบ่ ร้อยหนึ่ง หยิบให้ก็เอาแซ่บพอ สิพอกิน นะหาหมูหยิบให้ ให้ว่าก็จะ อย่าเถียงกัน ให้น้ำมันรถเพิ่นซะ ลิตรหนึ่ง อย่าเถียงกัน โอนโลดอีกหน่อย อย่า เดี๋ยวหมูก็ซื้อมา อีหยังซะน่ะ เป็นห่อ เป็นห่อ อันนี้สิแซ่บกว่า อันนี้ ข้าวมันไก่ น้อยเอามาพี่สิซิมให้ อันนี้แม่นของหญิงเพิ่น ของมากเพิ่น ปลูกอยู่ก็ยังไปซื้อของหมู่ หมายความว่าได้ มันบ่ทันใหญ่ฮะ มันบ่ทันได้ใหญ่ ออกจนว่าสิเบิดไปเงิน สิเบิดแล้ว เบิดเจ็ด ส้มนะ แต่ว่าเรื่องนะไปพ้ออยู่หั่นนะ 3 โล บัดผู้บ่ทันได้ออกนี่ติ ท้องแห้งอยู่เดี๋ยวนี้นะ เลยมาพ้ออยู่ทางลงอีก มันขาด 6 โล 100 เอา มันก็เลยว่าเอาซะ มึงสิเอาเบิด 6 โล เธอสิเอามาทาหยัง สีหยังนะ เออ บ่นะ กินแล้วนะ คนบ่มักส้ม สีเอามาทาหยัง บ่ ทาเหล็ก ทาโครงเหล็ก ทาโครงเหล็กหลังคาเฮือนเขา อ๋อ กินเลย โอ้ย ใส่ถุงเป็นของ เอาก็เดี๋ยวว่านั่นแหละ กินอยู่นี่ ฉันว่าเธอ คือสิทาแนวใด ตื่นแขกตื่นคนเนี่ยไปเอาน้ำเย็นมาให้กินแน่ ทาโครงเหล็กค่ะ มันเหลือบหั้นนะเอ้ย มีเยอะ บ่ เหล็กมันเป็นสี กันสนิม กันสนิม เอาก็เดี๋ยวว่ามุงแล้วคือสิกัน เอา มันก็ต้อง ต้องกันเหรอ ต้องทา มันถืกอายฝุ่นมันก็ต้องเป็น อ๋อ เราจะว่าเธออยู่กินข้าวแลงนำซะมื้อนี้ อยู่กับอยู่เสียวเฮ็ดแกง บ่ เฮ็ดหยังอีกอะ บ่ สิเมือเบิ่งไก่น้อยนี่ บ่แม่นมันไปพอแฮงแล้วบ่ โอ้ย สิมาห่วงหยังกะดอกกะเดี้ย มื้อหนึ่งมื้อเดียว เอากะห่วงแต่ว่านะ มันพาลูกมันไปผัดถิ่มไข่อยู่ในห้างน่ะ สิมาห่วงอะ มื้อหนึ่งมื้อเดียว ไปหาที่อยู่ด้วยจ้ะ โอ้ย นี่ ให้ได้เลยสิ เขาสิมาเตรียมตัว เตรียมตัวไปใส่ จักนำนะ ก็อยู่กินข้าวนำก่อน ฉันว่าเธอซื้อไฟแสงสีมาน่ะถืกแล้ว เขาทาโครงหลังคาเฮือนแหละ เนาะ เกี่ยวกันหยังกับโครงหลังคาเฮือนเขา เอาจังว่าเขาขึ้นเฮือน เนาะ เอาน้ำไฟดิ ใช่ อุ้ยน้ำ นี่เด้อจ้า สิไปถ่ายผักอันให้เบิ่งซะก่อน เพราะว่าผักเพิ่นเก็บขายอันนั้นแหละ มันยังบ่ทันใหญ่ปานอันนั้น สิเป็นมื้ออื่นหรือมื้อฮือก็แล้วกันเด้อจ้า คนที่จะรอรับของอันนั้นก็ถ่าซะก่อนเด้อจ้า ผักสลัดเพิ่นน่ะมันยังน้อยเนาะ มันบ่ทันใหญ่ มันบ่ทันได้พอเก็บ ช่วงนี้ก็มีแต่ผักกาดส้มจ้า ผักกาดส้ม ผักกาดส้ม ดอกไม้ ดอกไม้ก็งามเนาะ มันคือบ่อยากโป่ง บ่อยากเกิดแล้วเนาะพี่น้องเอ้ย เพราะว่ายามเดือนนี้ดินมันเริ่มฮ้อนแล้ว เริ่มปลูกยากแล้ว สาวคนใดเอาใจ อ้ายจึงลืมน้อง ลืมสาวน้ำพอง บ่าวดอนใจดำ ทำหยังกับน้อง ปะปะ เฮากะเมือหาโป่งเป็ดไก่น้อยซะก่อน ปิ๊บ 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 โพด เป็ดหกตัวกับเป็นเป็ดแม่แต่ตัวเดียว ลุกดู มันฮอดขี้ โอ้ย นางสิเคยย่านอีหยัง ย่านอีหลีเนาะ เออ ส่งเจ๊ออกกันยังส่งกันเนี่ยเอ้ย เออ มันสิดับสิเพลงนางก็บ่ได้ย่าน แห้งแล้วเนาะ ลงมาเที่ยวในบ้านพี่ประสาท โอ้ย พี่ประสาทเท่าไดพี่ เท่าไดคุม เออ พี่น้อง ตายกันแน่ ตายกันแน่ ซอยลุ่มนะจ้า บ่ท่ากินเนาะ ยังเห็นยาอัน พันปลาย ฮะ พันปลาย หมดรวมนะ สามพัน 1,100 สีกันสนิม สนิมสนอก หน่อไม้นี่คือบ่เป็นทรงมีดอกบ่เฮ้ย ยังบ่ฮู้ว่ามันถามบ่ แล้วก็สิขายตลอด มันคือจองคือยัง บ่มีดอก คันเจ้าอยากได้เจ้าขึ้นไปซื้ออยู่ปากซองโลด ขึ้นสิสวยๆ เอา 8 โมง 9 โมงก็ขึ้น กินข้าวเจ้าเขายังบ่ได้มาข้าวยังบ่ลืม ตอบพบกินอยู่หลายวัน ข้าวเจ้า ข้าวเจ้าเอาบ่ ปะเฮา ถือเอา มือ เอาไปเอาไปกินข้าวน้ำ บ่ได้อยู่มื้อนี้ ยังว่าปิ้นหัวไก่มันออกเดี๋ยวนี้นะ ไก่เอามาต้มจะได้เลย มันสิต้มบ่แม่ลูกอ่อน ลูกอ่อนก็อยากกินเนี่ยมันลูกมัน ถ้าจังไปกินวันที่ 10 พุ้น เขาสิกินเฮ็ดต้าเป็ดสู่กิน สิกล้ามหรือบ่กล้าม ว่ามันจะกล้ามไหม ไป ลูกนะพากันออกมาจากโตอันนี้นะ สิแล่นเข้าไปยังกอไผ่นะ ถิ่มลูกอยู่ไสเบิดเดี๋ยวนี้ สอง เจ็ดโต ลูกตั้งเท่าไรโต เข้าคอก เข้าคอก ไว้ไว้ เข้าคอก ไปไหม มันบ่ได้แม่นลูกเจ้านาง ลูกเจ้าอยู่ห้างพูน โอ้ย แต่ละโต มันสิตายอยู่ดอก เบิ่ง สรุปกี่ตัว สอง สี่ หก แปด 10 12 13 โต โอ้ย หมดจื้อค่าไข่ ตายไปตัวหนึ่ง โอ้ ยังในห้างอีกตัวหนึ่งเนาะพี่น้อง พากลับมา มาปงไก่น้อยพี่น้องจ๋า เกิดลูกอีกแล้วจ้า แม่นี่ได้ 13 อีก 14 ยังในห้างไหนมันเอาฝากให้อยู่ ให้ตามมาเอิญก็แล้วกันพี่น้อง มาเอิญสิไปส่ง มาส่งนาง นางจะเมือบ้านค่ะ จะพาคุณแม่ไปหาหมอกับฟังเบิ่งซะก่อนเพิ่นว่า หรือสิเมือปรึกษากัน เพิ่นว่าสิข้ามมาตรวจอยู่ไทย ก็ฝากเป็นกำลังใจให้ด้วยจ้าทุกคน สวัสดีจ้า ติดตามมื้ออื่นก็แล้วกันนะคะ